오늘은 런지 W 공기의 런지입니다. 오늘 런지가 지금 무엇이라고 해도 상관없네요. 됐습니다. 바로 옵니다. 여기 떠박히고요. 이게 이렇게 가는 키, 이게 방어바. 이렇게 스킬이 있습니다. 터치할 수 있어야 해요. 한번 보겠습니다. 먹을 수 있을까? 게임 아시는 분은 그냥 좋아서 같이 하셔도 됩니다. 특히 꼭 친추를 해야 돼요. 지지 않겠습니다. 최대한 지지 않겠습니다. 저분 진짜 잘하시네. 와, 자동으로 떴다. 이렇게 9시키고 중간에
맛있을 거예요. 쌈장은 참 맛있습니다. 그래가지고 와 이걸 잡았어요. 왜? 이거 해주는 겁니까? 어떻게 되나? 자, 한 분은 남았습니다. 어떻게 가능하실지 여기를 보시면 알아요. 여기를 보세요. 한번 해봅시다. 열심히 해갖고 하다 보면 뭐 가는 거야. 저는 개인적으로 이 친구가 많았으면 좋겠어요. 저 이렇게 써하는 거 있거든요. 밑밥도 제발 이번 판에 1등 한번 하는 모습 보여드립시다. 이번 판하고 나는 제대로 되게 영상 한번 찍어보고 이번 판을 찐막으로 한번 해보겠습니다. 지금 제가 할때 상황이 될 텐데 오늘 몇 프로 봐야 되나요? 몇 프로 있어? 갑자기 왔다 갔다 할 것 같아. 되게 불쾌할 것 같은 느낌. 먹는 게 좋을 거예요. 와, 이걸 피치고. 않습니다. 빰! 이거 같지가 않습니다. 제발 가라. 오지마. 와 이거 어떻게 피해. 와
그럼 어때? 와! 너무 넣었어. 이거 하라고. 아, 떨어졌다. 빨간색 저번에 음악이 있습니다. 와, 한번밖에 안 남으셨는데 되게 열심히 써보세요. 저럴 수 있는 이유는 없습니다. 아, 이걸 피하고요. 와, 이거 어떻게 될지 참 예상이 안 가요. 자, 올라가고요. 핑크색. 아, 떨어지고요. 아, 내가 찍고요. 배에 올라갔습니다. 둘 싸우고요. 아, 둘 싸우면 큰일 나는데. 와, 내버렸고요. 아, 한몫대 한몫입니다. 핑크색만 없어도 이길 수 있어요. 오, 완전 잘하는데. 완전 잘하십니다.
잘하시네요. 뭐야, 7분이야 벌써? 이번 영상 여기서 마치겠습니다. 뭐야, 이번 영상 여기서 마치겠습니다. 재밌게 보셨다면 뭐야, 영상에서 될 수 없다고 잠깐. 이번 영상 여기서 마치겠습니다. 그럼 런치.